المرسلين وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް އިބްރާހިމް މުޙައްމަދު ޞާލިޙް، ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި ރައީސް އަލްފާޟިލް ޤާސިމް އިބްރާހިމް، ދިވެހި ދައުލަތުގެ ވަޒީރުން، އަދި ސަލާމަތީ އެންމެހާ ބާރުތަކުގެ ބޭފުޅުން، ޢިއްޒަތްތެރި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ޖުމާދިލް އާޚިރާ މަހެއްގެ ތިންވަނަ ދުވަސް. އަޅުގަނޑުމެން މިރޭ މިތާގަ ޖަލްސާއެއް މިކުރަނީ ޖުމާދުލް އާޚިރާ މަހެއްގެ ތިންވަނަ ދުވަހުގަ ހިނގި ޙާދިސާއެއްގެ ޒިކުރާ އާކުރަން. ކޮބާތޯ ޖުމާދުލް އާޚިރާ މަހެއްގެ ތިނަކާ ހަތަރަކާ ހުރި ފަރަގަކީ؟ ކޮބާތޯ މި ބުރާސްފައްޗަކާ، މިދިޔަ ހަފްތާގެ ބުރާސްފައްޗަކާ، ދެން އަންނާން އޮތް ބުރާސްފައްޗެއްގެ ފަރަގަކީ؟ އެވެސް ބުރާސްފައްޗެއް، މިވެސް ބުރާސްފައްޗެއް. އެހެނަސް، މިރޭ އަޅުގަނޑުމެން މި ޖަލްސާއެއް މިތާގަ މި ކުރަނީ، މި ޒިކުރާއެއް އަޅުގަނޑުމެން އާ މި ކުރަނީ، އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ވަޠަން، މި ކުދިކުދި ޖަޒީރާ ތަކެއްގެ މައްޗަށް އެކުލެވިގެންވާ އަޅުގަނޑުމެންގެ މި ރާއްޖޭގެ މިނިވަންކަމުގެ ދިދަ މަރަވަރާ އަމަރާލީގަ ވިހުރުވާލެވުނު ދުވަހަކަށް ވާތީވެ. އަޅުގަނޑަށް މި ޖަލްސާ އިންތިޒާމް ކުރެއްވި ފަރާތުން ޙަވާލު ކުރައްވާފަ ވަނީ ވަރަށްވެސް ފުޅާ މައުޟޫއެއް، ދިގަށާ ހުރަހަށް ފޭވެ ފުޅާވެގެންވާ މައުޟޫއެއް. ވީމާ، މި ދުވަހަކީ ހުރަވީ ދުވަހުގެ ޒިކުރާ އާކުރަން އަޅުގަނޑުމެން ބާއްވާ ޖަލްސާއެއް ކަމުގަ ވިޔަސް، އަޅުގަނޑުގެ މުޅި ޖުމްލަ ވާހަކަ ބައްޓަން ކުރާނީ، އަޅުގަނޑުމެންގެ މި ފަޚުރުވެރި ޤައުމުގެ ތާރީޚުގެ މައްޗަށް. އާދެ، ޝައްކެއްވެސް ނެތް، ދިވެހި ބިން މީ މަގޭ އުފަން ބިން. އާދެ، ޖުމާދިލް އާޚިރާ މަހެއްގެ ތިންވަނަ ދުވަހުގަ ދޮންބަންޑާރައިން އަޅުގަނޑުމެންގެ ރާއްޖެ އަލުން މިނިވަން ކުރައްވާ، ދިވެހި ދިދަ ޝަރަފާއި ޢިއްޒަތުގަ ވިހުރުވާލީ، ދިވެހި މި ދައުލަތަކީ މީގެ 2500 އަހަރު ކުރިންވެސް އަމިއްލަ މުސްތަޤިއްލު ވެރިކަމެއް ކުރަމުން އަންނަ ޝަރަފްވެރި ދައުލަތެއް. ވަރަށްވެސް ކުޑަކުޑަ ދައުލަތެއް. އެހެނަސް، 2500 އަހަރުވީ އަމިއްލަ ވެރިކަމެއް ކުރަމުން އަންނަ އަމިއްލަ ޙަޟާރަތެއްގެ ވެރި ބައެއް. ވަރަށްވެސް ފަޚުރުވެރި. ދުނިޔޭގެ އެތައް ޖަޒީރާ ޤައުމެއް މިއަދު އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ފެންނަން އޮބައި. ސޭޝެލްސް، ޓޮންގާ، މިހިން ގޮސް އެތައް ޤައުމެއް. އެހެނަސް، ޝައްކެއްނެތި، ތިޔަބޭފުޅުންގެ މި ރާއްޖެއަކީ ހަމަ އެކަނި ދުނިޔޭގަ އޮތް ޖަޒީރާ ޤައުމު ޙަޟާރަތެއް ބިނާކުރި. ތިޔަބޭފުޅުންގެ މި ކުޑަކުޑަ ޖަޒީރާ ޤައުމަކީ އަމިއްލަ ވެރިކަމެއް ކުރާތާ މިހާ މުސްކުޅި ޢުމުރެއް އޮތް ޤައުމު. އަދި ކޮބާތޯ އަޅުގަނޑުމެންގެ ވެރިރަށް؟ މިއަދު އެތައް ބައެއް އެތަނާމެދުގަ ނަފްރަތުވެސް ކުރޭ، ލޯބިވެސް ވޭ، އުފާވެސް ކުރޭ. އެހެނަސް، އެތަނުގަ އޮތް ވަރަށް މުހިއްމު ފަޚުރެއް އަޅުގަނޑުމެން ހަނދާން ނައްތާލާފަ ވެއްޖެ. ކޮން ފަޚުރެއްތޯ؟ ދޮންބަންޑާރައިން އެބައެއްގެ އަތްދަށުން އެ ވެރިރަށް މިނިވަން ކުރި ވެރިރަށް، އަޅުގަނޑުމެންގެ ފުރަ މާލެ، އެއީ މިއަދު ދުނިޔޭގަ އެކުލެވިގެންވާ ބައިނަލްއަޤްވާމީ 195 ޤައުމުގެ ތެރޭގަ ހިމެނޭ ޤައުމުތަކުގެ ތެރޭގަ އޮތް މެދުކެނޑުމެއް ނެތި ވެރިކަން ކުރާ އެންމެ މުސްކުޅި އެއް ވެރިރަށް. ކޮންފަދަ ފަޚުރެއްތޯ، ކޮންފަދަ ވޯލްޑް ރެކޯޑެއްތޯ އަޅުގަނޑުމެންގެ ވެރިރަށަކީ؟ ކުޑަކުޑަ ވެރިރަށެއް. އެހެނަސް، މެދުކެނޑުމެއްނެތި ސީޓް އޮފް ޕަވަރުގެ ގޮތުގަ މާލެ އެއީ 1500 އަހަރުވީ ވެރިރަށެއް. މިސްރުގެ ޤާހިރާއެއް ނޫން، ފަރަންސޭސިންގެ ޕެރިހެއްވެސް ނޫން، އިނގިރޭސިންގެ ލަންޑަނެއްވެސް ނޫން. އާދެ، އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ ފުރަ މާލެ. ވީމާ، މި ދައުލަތް މި ފަޚުރުތަކާ އެކު އަންނާން އޮތް ޖީލަށް ވާޞިލް ކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެން މިރޭ މިތަނުގަ މި ޒިކުރާއެއް މި އާކުރަނީ. މި ފަޚުރާ، މި ޝަރަފާ، މި މިނިވަންކަމާ އެކު އަންނާން އޮތް ޖީލަށް މި ދައުލަތް ވާރުތަކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެން މި ޒިކުރާ އާކޮށް، މި ހަނދާންތައް މި ކިޔާ ހަދަނީ. އެހެން ނޫނިއްޔާ އަޅުގަނޑުމެން އެންމެން ފުއްޖަހައިގެން މިތަނަށް އައިސް މި ޒިކުރާއިން އާކުރުމުގެ މާ ބޮޑު ބޭނުމެއް ނެތް. ތާރީޚީ ކަންކަން މިއަދުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނަ މީހުން ސުވާލު އުފައްދާ، ކޮބައިތޯއޭ ތާރީޚެއް ހަގީގަތުގަ އޮތުމުގެ ބޭނުމަކީ؟ ކޮބައިތޯއޭ ތާރީޚެއް ދިރާސާ ކުރުމުގެ މުހިއްމު ކަމަކީ؟ ކޮބައިތޯއޭ ތާރީޚަށް ޚާއްޞަ ކުރެވިފައި ހުރި ވަކި މުއައްސަސާއެއް ހުރުމުގެ މުހިއްމު ކަމަކީ؟ ހިރަފުސް ބުރާފަހުރި ގަލެއް ފޮޅާލުން ކޮބައިތޯއޭ އޭގަ އޮތް ބޭނުމަކީ؟ ދުނިޔެ ދުށް ކޮންމެ ޙަޟާރަތެއް، ރޫމީން ކަމުގަ ވިޔަސް، ޔޫނާނީން ކަމުގަ ވިޔަސް، މިސުރު ކަމުގަ ވިޔަސް، ކޮންމެ ޙަޟާރަތެއް ކުރިއަރާ ދިޔައީ އެބަޔަކު އެބައެއްގެ ތާރީޚަށް ބެހެއްޓި ސަމާލުކަމެއްގެ ސަބަބުން. ތާރީޚު ދެއްކި ޢިބްރަތްތެރި ފިލާވަޅުތަކުން މުސްތަޤުބަލަށް މަގު ކޮށީމަ. ކޮންމެ ޙަޟާރަތެއްމެ ވެއްޓިގެން ދިޔައީ އެ ތާރީޚަށް އަޅުގަނޑުމެން ފަރުވާކުޑަ ކުރީމަ، އެޔަށް ވިސްނާ ނުލީމަ. އާދެ، އަޅުގަނޑުމެން މިއަދު މި ފާހަގަކުރާ ހުރަވީ ދުވަސް، އެބޭފުޅަކަށްޓަކާ އަޅުގަނޑުމެންގެ ރާއްޖެ ފަޚުރުވެރިވާ އައްސުލްޠާނުލް ޣާޒީ މުލީގޭ ދޮންބަންޑާރަ ދިވެހި ރާއްޖެ މިނިވަން ކުރެއްވީ ވެސް ވަރަށް ޢަޖާއިބު ކުރަނިވި ގޮތަކަށް. މިނިވަން ކުރައްވަވާ ދެން ޢަމަލުފުޅު ބެހެއްޓެވީ ވެސް އަޅުގަނޑުމެންގެ ދަރީންނާ، އަޅުގަނޑުމެންގެ ވެރީންނާ، އަދި ދިވެހި ރާއްޖޭގެ ކޮންމެ ރައްޔިތެއް އެ މިސާލުން މިސާލު ނަންގަވަން ޖެހޭ ފަދަ ފުރިހަމަ މިސާލެއް ދައްކަވަމުން. އާދެ، ދޮންބަންޑާރައިންގެ ޒަމާނުގަ ރާއްޖޭގެ ތަޚްތުގަ އެދުވަސްވަރު އިންނެވީ އައްސުލްޠާން މުކައްރަމް މުޙައްމަދު ޢިމާދުއްދީން، ރާއްޖޭގެ ތާރީޚުގަ މަޝްހޫރު ކޮރު ބަންޑާރަ. ކޮރު ބަންޑާރައިންގެ ރަސްކަމަށް ދެ އަހަރާ ދުވަސްކޮޅެއް ވީތަނުން، އޭރު ރާއްޖޭގެ ފަނޑިޔާރު މަނިކުފާނު ކަމުގެ މަޤާމުގަ ހުންނެވި އަލްޣާޒީ މުޙައްމަދު ޝަމްސުއްދީން އިބްނު ޙަސަން ތާޖުއްދީން، މި މަނިކުފާނު ރަސްކަން ވާރުތަވި ގޮތާމެދު ހިތްޕުޅު ހަމަޖެހިވަޑައެއް ނުގެންނެވި. އިހު ހުންނެވި ރަދުން އައްސުލްޠާން އިބްރާހީމް އިސްކަންދަރު ފުރައުއްތަވެ ވަޑައިގަތުމުން، އެރަދުންގެ ދޮށީ ފިރިހެން ބޭފުޅަކު ހުންނަވަނިކޮށް، ދިވެހި ރަސްކަން އެރަދުންގެ އެއްބަނޑު އެއްބައްޕާފުޅު ކޮއްކޯފުޅަށް ވާރުތަ ކުރީމާ، ފަނޑިޔާރު މަނިކުފާނުން ދެކެވަޑައިގަތީ މީ ރަސްކަން ވާރުތަ ކުރަންޖެހޭ އުސޫލު ނޫންކަމުގަ. މިސަބަބަށްޓަކާ އަލްޤާޟީ މުޙައްމަދު ޝަމްސުއްދީން ލިޔުމެއް ލިޔުއްވަވާފަ މި ފޮނުއްވަނީ ހޮޅީންގެ ވެރިޔާޔަށް. ކޮން ބޭފުޅެއްތޯ އެއީ؟ ހޮޅީންގެ ވެރިޔާ ކަންނަންނޫރު ޢަލީ ރާޖާ. އަޅުގަނޑުމެން ކޮންމެ ދިވެއްސަކު އެނަމެއް ހިތުގަ ބިންވަޅު ނެގިފާވާ ކަންނަންނޫރު ޢަލީ ރާޖާ. ހަގީގަތުގަ ކަންނަންނޫރު ޢަލީ ރާޖާ މިކިޔަނީކީ އެންމެ ބޭފުޅަކަށް ނޫން. އެއީ އެއިރެއްގަ ތަޚްތުގަ އިންނަވާ ކޮންމެ ބޭފުޅަކަށްވެސް ކިޔާ ނަން. ފިރިހެން ބޭފުޅެއް ނަމަ ޢަލީ ރާޖާ، އަންހެން ބޭފުޅެއް ނަމަ ބީބީ. އޭރުގަ ތަޚްތުގަ އިންނެވީ ކުންހީ އަމްސާ ދޭ. މިބޭފުޅާޔަށް ފަތްކޮޅެއް މި ފޮނުއްވަނީ ދިވެހިރާއްޖޭ ކަންކަން ގޯހުން ނެއްޓިއްޖޭ، ކަންކަން މުޅިން ގޯސްވެއްޖޭ، ނަވަކާއެކު އައިސް ދިވެހިރާއްޖެ ހިއްޕަވައިދެއްވާށޭ، ރާއްޖޭގަ އަމަން ޤާއިމްކޮށްދެއްވާށޭ، އިސްލާމީ އުސޫލުތަކަށް މި ރާއްޖެ އަނބުރާދެއްވާށޭ. މިގޮތަށް ދަންނަވާ ދޮގު ފަތްކޮޅެއް ފޮނުއްވައިގެން ވެސް ކަންނަންނޫރު ޢަލީ ރާޖާގެ އެއްވެސް ކަހަލަ ޖަވާބެއް ލިބިވަޑައި ނުގަތީމާ، ދެވަނަ ފަހަރަށް އަނެއްކާ ފަތްކޮޅެއް ފޮނުއްވަނީ، މިތަން އިރުގަ މާލެ އަރާށޭ، ތިމަންމެން މާލޭ ކަނޑިންމަ ހުޅުވާ ހުށީމޭ، ތިމަންމެން ވާގި ދޭ ހުށީމޭ. މި ފަނޑިޔާރު މަނިކުފާނާ ބައިވެރިވެވަޑައިގަތީ އޭނާގެ ކޮއްކޮ އަލްޤާޟީ އަޙްމަދު މުޙްޔިއްދީން. މި ދެބޭފުޅުންގެ ބަހަށް ކަންނަންނޫރު ޢަލީ ރާޖާ މާލެ އަރާ، ރަދުން ހިއްޕަވާ، އަދި ރަދުންގެ ކޮއްކޯފުޅަކުވެސް ހިއްޕަވާ، އެތައް ބައެއް މަރާ، މާލޭގަ ހުޅުލާ، އެތައް ގަނޑުވަރެއް އަންދާ، މަލިކު މުޙައްމަދު ބަންޑޯރު މަނިކުގެ މައްޗަށް ރާއްޖޭގަ ތާނިޔާ ކިޔާ، އޭނާ ރާއްޖޭގެ ރަސްކަމަށް އިސްކޮށްފާ، ރަދުންނާ ރަދުންގެ ކޮއްކޯފުޅު ކަލަމިންޖާޔާގެން ކަންނަންނޫރަށް އެބޭފުޅުން ގޮވައިގެން ދިޔައީ. އެތައް ހާސް އަހަރެއް ވަންދެން މިނިވަންކަމާއެކު އަމިއްލަ ވެރިކަމެއް މަތީގަ ތިބި ދިވެހި ދައުލަތުގެ މިނިވަންކަން ގެއްލިގެން ދިޔައީ ޚިޔާނާތްތެރި ދެ ދިވެހި ދަރިއެއްގެ ސަބަބުން. އަމިއްލަ އެދުމެއްގެ ސަބަބުން. ކޮންމެއަކަސް، މިގޮތަށް އަމަލުތައް ހިނގިތާ ތިން މަހެއްހާ ކުޑަކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ، މުލީގޭ ދޮން ހަސަން މަނިކުފާނު އޭރަކު އަދި އަލްސުލްޠާނެއް ނޫން، އޭރަކު އަލް ޣާޒީއެއްވެސް ނޫން، އޭރުގަ މުލީގޭ ދޮން ހަސަން މަނިކުފާނު. މި ދޮން ހަސަން މަނިކުފާނުގެ ބައްޕާވެސް ވަނީ ގެންގޮއްސަ ހޮޅީން އޭރު މާލެ އެރިއިރުގަ. ދޮން ހަސަން މަނިކުފާނު ނުކުންނަވާ، މި ދޮން ހަސަން މަނިކުފާނު ރާއްޖެ މިނިވަން ކުރައްވަން ބަޔަކާ މަޝްވަރާ ކުރެއްވުމަށް ފަހުގަ، ސިއްރު ސިއްރުން މި ރޭވުންތައް ރޭވުމަށް ފަހުގަ، ރާއްޖެ މިނިވަން ކުރެއްވި. މި ހާދިސާ އަޅުގަނޑު މި ދަންނަވަނީ ވަރަށްވެސް ޚުލާޞާކޮށް، އެއީ އަދިވެސް އިތުރު ބައެއް ނުކްތާތައް ފާހަގަކުރަން ޖެހޭތީ. ރާއްޖެ މިނިވަން ކުރައްވާ، ދިވެހިރާއްޖޭގެ ދިވެހީންގެ ވެރިކަމެއް އަލުން ޤާއިމް ކުރައްވަވާ، ފަޚުރާ ޝަރަފާއެކުގަ ދިވެހިރާއްޖޭގެ ތަޚްތަށް އިސްވެވަޑައިގަތުމަށް ދިވެހިރާއްޖޭގެ ރައްޔިތުން ދޮންބަންޑާރައިންނަށް ދެންނެވީމާވެސް ދެންނެވީ ކީކޭތޯ؟ ދޮންބަންޑާރައިން ދެންނެވީ މީ ތިމަންގެ ޙައްޤެއް ނޫނޭ. އިހު ރަސްކަން ކުރަމުންދިޔަ ރަދުންގެ ޙައްޤެކޭ. އެ ދަރިކޮޅުގެ ޙައްޤެކޭ. ވީމާ، ތިމަންނާމެންގެ މައްޗަށް ވާޖިބު ވަނީ އެރަދުން ސަލާމަތުން ދުނިޔޭގަ ހުރިތޯ ބެއްލެވުމޭ. ބެއްލެވުމަށް ފަހުގަ ގެނެވޭނެ ގޮތެއް ވާނަމަ ގެންނެވުމޭ. ވީމާ، ދިވެހި ރައްޔިތުން އެދިއެދި ތިއްބާވެސް، ދޮންބަންޑާރައިން އެ ދަރިކޮޅުގެ އަންހެން ބޭފުޅަކު ރަސްކަމަށް އިސްކުރައްވާ، އާމިނާ ރަނިކިލެގެފާނު ރަސްކަމަށް އިސްކުރައްވާ، އެ އަންހެން ބޭފުޅާގެ ނަންފުޅު މައްޗަށް ރީޖެންޓެއްގެ ގޮތުގަ ވެރިކަން ކުރައްވަމުން ގެންދެވި. މި ދުވަސްވަރުގަ ދޮންބަންޑާރައިން ކެނޑިނޭޅި ކުރައްވަމުން ގެންދެވި މަސައްކަތްޕުޅަކީ، ހޮޅީން ގެންދިޔަ ދިޔަމިގިލީ ދަރިކޮޅުގެ ރަސްގެފާނު އަނބުރާ ރާއްޖެއަށް ލިބިވަޑައިގަނޭތޯ. އޭރު އެރަދުން ހުންނެވީ ކޮންތާކުތޯ؟ އޭރު އެރަދުން ހުންނެވީ އެރަދުންގެ ދެލޯފުޅު ކޮނެލާފަ، މަލިކަށް ފޮނުވާފަ. މި ޚަބަރު ދިވެހި ސަރުކާރަށް ލިބުނީމާ، ސިއްރިއްޔާތުގަ ރަދުންގެ އޮޑިކޮޅެއް މަލިކަށް ފޮނުވި. ފޮނުވާ މަލިކު ކަނބޯ ގޯތީގަ ބަންދުކުރެވިފަ ހުންނެވި ރާއްޖޭގެ ޙަޤީޤީ ރަސްގެފާނު އަނބުރާ ގެންނެވުމުގެ މަސައްކަތްޕުޅު ފެއްޓެވި. ކޮންފަދަ ފުރިހަމަ މިލިޓަރީ މިޝަންއެއްތޯ؟ ކޮންފަދަ ފުރިހަމަ ރީތި މިސާލެއްތޯ؟ އަމިއްލަފުޅަށް ރާއްޖޭގެ ވެރިކަން ލިބިވަޑައިގެން އޮއްވަވާވެސް، މުޅި ދިވެހި ދައުލަތުގެ އެންމެހާ ރައްޔިތުން ތަޚްތަށް އިސްވެވަޑައިގަތެވުމުގެ އާދޭސް ކުރައްވަ ހުރައްވަ ހުންނެވިއިރުގަވެސް، ދޮންބަންޑާރައިން އެ ތަޚްތެއް، އެ ޖާހެއް، އެ ޢިއްޒަތެއް ބޭނުންފުޅުވެވަޑައެއް ނުގެންނެވި. މީ އަޅުގަނޑުމެން މި ހުރަވީ ދުވަހެއް ޒިކުރާ އާކުރާއިރު ފާހަގަކުރަންޖެހޭ އެންމެ މުހިއްމު އެއް ނުކްތާ. ޤައުމަށް ކަމެއް ކޮށްދެއްވަވަނީ އޭގެ އަނބުރާ އެއްޗެއް ހޯއްދެވުމުގެ އެދުމެއް އޮވެގެން ނޫންކަން. ތިމާގެ ފަރުދީ ވާޖިބުކަން، ތިމާގެ އުފަން ބިންކަން، މީ މަގޭ އުފަން ބިމަށް ވީތީކަން، ތިމަންނަގެ އަމިއްލަ ޙައްޤު ތިމަން އަދާކުރުންކަން. ޝައްކެއްވެސް ނެތް، މަލިކު މީހުން ރާއްޖޭގެ ދޮންބަންޑާރައިންނަށް ދެއްވީ ކެހި. ދޮންބަންޑާރައިންގެ މިޝަން ފެއިލް ކޮށްލެއްވީ މަލިކުގެ މީހުން. މަލިކު މީހުންނާ ރާއްޖެއާ އޭރު ގޮތް ކޮންމެސް ކަހަލަ ޢަދާވާތްތެރިކަމެއްގެ ސަބަބުން ކަނބޯ ގޯއްޗަށް ރަދުން ބަލާ ދިވެހި ސަރުކާރުގެ ފަރާތްޕުޅުން މީހުން އަންނަ ޚަބަރު ލިބިގެން އެކަން ފަޅާއަރުވާ އެކަން ފެއިލް ކޮށްލެއްވި. ވީމާ، ރާއްޖޭގެ އޭރުގެ ރަދުން އައްސުލްޠާން މުކައްރަމް މުޙައްމަދު ޢިމާދުއްދީން އަވަހާރަވެ ފަސްދާނުވެޑުވުނީ ވެސް މަލިކުގެ ބިމުގަ. 1980 ވަނަ އަހަރާ ހަމަޔަށް އެ މަހާނަ އަޅުގަނޑުމެންނަށް ފެންނާން ހުރި. ކޮންމެއަކަސް ދެން މަސައްކަތްޕުޅު ކުރެއްވީ ތަޚްތަށް އިސްވެވަޑައިގަންނަވަންތޯ؟ ނޫން. ރަދުން އަވަހާރަވީމާ ދެން މަސައްކަތްޕުޅު ކުރެއްވީ، އެރަދުންނަށް ބޮޑުބޭބޭފުޅު ވިދާޅުވާ މުޙައްމަދު މަނިކުފާނު ހޯއްދެވުމަށް. އެއީ ހޮޅީން ގެންދެވި ކަލަމިންޖާ. މީ އައްސުލްޠާން އިބްރާހިމް އިސްކަންދަރު ދޭއްގެ ދަރިކަލުން. މި މަނިކުފާނު ހޯއްދެވުމަށް އިންޑިއާޔަށް ތަފާތު އެކި ފަހަރު މަތިން ދިވެހި ނައުފަހަރުތައް ފޮނުއްވި. އެހެންނަމަވެސް، އެ މަސައްކަތް ކާމިޔާބު ވެވަޑައި ނުގަތުމުން، އަދި އާމިނާ ރަނިކިލެގެފާނު ވެސް މީ ތިމަންނާޔަށް ވާވަރު ކަމެއް ނޫނޭ ވިދާޅުވެ، އަމިއްލަފުޅަށް ރަސްކަމުން ފައިބާވަޑައިގަތުމުން، ދެން ދިވެހި ރައްޔިތުންގެ އެދުމުގެ މަތިން ދިވެހިރާއްޖޭގެ ތަޚްތަށް ދޮންބަންޑާރައިން އިސްވެވަޑައިގަތީ. އާދެ، އެއަށް ފަހު ދޮންބަންޑާރައިންނަކަށް ވެވަޑައިގަތީ، އެއަށް ފަހު އައްސުލްޠާނުލް ޣާޒީ ޙަސަން ޢިއްޒުއްދީނަކަށް ވެވަޑައިގަތީ، އެއަށް ފަހު އަޅުގަނޑުމެން މިއަދު އެ ޒިކުރާއިން އާކުރާ މި ހުރަވީ ނަން އުފަންވެގެން ދިޔައީ. އާދެ، ހުރަވީ ދަރިކޮޅުގެ ރަސްކަމެއް ރާއްޖޭގަ އެންމެ ފުރަތަމަ ޤާއިމްވެގެން ދިޔައީ. ކޮންމެއަކަސް މިވެސް އަދި ނިމުނީކީ ނޫން އިނގޭތޯ؟ ކޮބާތޯ ދެން ދެއްކެވި މިސާލު؟ ދުވަސް ގަނޑެއް ވަންދެން ދިވެހި ރާއްޖޭގެ ތަޚްތުގާ ރައްޔިތުންގެ ލޯތްބާއެކު ވެރިކަން ކުރައްވަމުން ގެންދަވަނިކޮށް ދޮންބަންޑާރައިންގެ ހިތްޕުޅު އުފަލުން ފުރިގެން ދިޔައީ، ދޮންބަންޑާރައިން ހޯއްދަވަން މަސައްކަތްޕުޅު ކުރެއްވެވި ދިޔަމިގިލީ ދަރިކޮޅުގެ މުޙައްމަދު ކަލަމިންޖާ ރާއްޖެ ވަޑައިގަތީމަ. ރާއްޖެ ވަޑައިގެންނެވީ އަނބިކަނބަލަކުވެސް ގޮވައިގެން. ޕީރީއޭ ނަން ކިޔުނު އެބޭފުޅަކު ހުކުރު މިސްކިތުގަ މިހާރުވެސް ފަސްދާނު ވެޑީފަ މަހާނަ ގާވެސް އަޅުގަނޑުމެންނަށް ފެންނާން އެބަހުރި. މި މުޙައްމަދު މަނިކުފާނު ރާއްޖެ ވަޑައިގަތީމާ، ދޮންބަންޑާރައިން އެބޭފުޅަކަށް މަރުޙަބާ ދެންނެވީ ރާއްޖޭގެ ވަލީ އަހުދެއްގެ ޝަރަފުގަ. ޢިއްޒަތް ދެއްވީ އެދަރަޖަޔަށް، ބެހެއްޓެވީ ގަނޑުވަރު އެތެރެކޯލުގަ. ކޮންފަދަ ރީތި މިސާލެއްތޯ މި ދައްކަވަނީ ރައްޔިތުންނަށް؟ މި ބުނެދެއްވަނީ ކޮންފަދަ ރީތި ފިލާވަޅެއްތޯ؟ ކޮންފަދަ ދަރުސެއްތޯ މި ދެއްވަވަނީ؟ އާދެ، އެވަރަކުން ވެސް އަދި ނުނިމޭ. ދޮންބަންޑާރައިންގެ ޢުމުރުފުޅުން 39 އަހަރު ވެވަޑައިގަތްތަނުން، އަވަހާރަވުމުގެ އާލާސްކަންފުޅު ޖެހިވަޑައިގެން، ދެން ތިމަންނާވެސް މި ދުނިޔެއާ މި އަލްވިދާޢު ކިޔަނީކަން ދޮންބަންޑާރައިންނަށް އެނގިވަޑައިގަތުމުން، ބޮޑުންނާ އަމީރުންނާ ދެންވެސް ތިއްބެވި ބޭފުޅުންނާ ދޮންބަންޑާރައިންގެ ޢިއްޒަތްތެރި ދެފިރިހެން ބޭފުޅުން، އަނެއްކާވެސް ފާހަގަކޮށްލާނަން، ދޮންބަންޑާރައިންގެ ޢިއްޒަތްތެރި ދެފިރިހެން ބޭފުޅުން ވެސް އަވަހާރަ ދާންމަތިކޮޅަށް ޙާޒިރު ކުރައްވާފަ ކުރެއްވެވި ވަޞިއްޔަތްޕުޅަކީ، މިއަދު އަޅުގަނޑުމެން މިތަނުގަ ޒިކުރާ އާކުރަންޖެހޭ އެންމެ ރީތި ވަޞިއްޔަތްޕުޅު. ދިވެހި ވެރިޔަކު ބަޔަކަށް ކުރެއްވި އެންމެ ރީތި ވަޞިއްޔަތްޕުޅު. އަޅުގަނޑުމެންގެ މަދަރުސާތަކުގަ ކިޔަވާދޭންޖެހޭ ވަޞިއްޔަތްޕުޅު. އަޅުގަނޑުމެން ކޮންމެ ދިވެހި ދަރިޔަކުމެ އެ ހަނދާން އާކުރަންޖެހޭ ވަޞިއްޔަތްޕުޅު. ކޮން ވަޞިއްޔަތްޕުޅެއްތޯ؟ އަމިއްލަފުޅު ދެ ދަރީން ތިއްބަވަނިކޮށް، އަމިއްލަފުޅު ދެ ފިރިހެން ބޭފުޅުން ތިއްބަވަނިކޮށް، އަމިއްލަފުޅު ރަސްކަމުގެ ދާނުގަ އިނދެވަޑައިގެން، އަވަހާރަ ދާންމަތިކޮޅުގަ މި ވަޞިއްޔަތް ކުރައްވަނީ ބޮޑުންނަށް، ތިމަންގެ މިތިބަ ދެދަރިން މާތް ﷲ އާ ވަކީލޭ، ދިވެހި ރަސްކަން ދިޔަމިގިލީ މުޙައްމަދު މަނިކުފާނާ ޙަވާލޭ. އެއީ އެބޭފުޅުންގެ ޙައްޤެކޭ. ބައްލަވާ. އަމިއްލަޔަށް ހުރަވީ ޚާންދާނުގެ ނަމުގަ ބޮޑު ޚާންދާނެއް މި ރާއްޖޭގެ މައްޗަށް ވެރިކަން ކުރަވަން ދޮންބަންޑާރައިންގެ ނަންފުޅު ދިރުވާނެ ބޮޑު ރަސް ދަރިކޮޅެއް ބިނާކުރެވެން އޮއްވާ. އެތަން ހަނގުރާމައެއް ކުރައްވާގެން މި ދައުލަތް މިނިވަން ކުރެއްވި ބޭފުޅާ ކާކުތޯ ބުނާނީ، ކޮން ދުލަކުންތޯ ޝަކުވާއެއް ކުރާނީ، ދޮންބަންޑާރައިންގެ ވަލީ އަހުދެއް ގޮތުގަ ދޮންބަންޑާރައިންގެ ބޭފުޅުން ކަނޑައެޅި ނަމަވެސް، ކޮން ދުލަކުންތޯ ޝަކުވާއެއް ކުރާނީ؟ ނުކުރާނެ. އެކަމު ބައްލަވާ، ހޮޅީން އަރާ ރާއްޖޭގެ މިނިވަންކަން ގެއްލުނު އިރުގަ އޮތް ދަރިކޮޅު އަނބުރާ މިއޮއް ގެނެސްދެއްވަވަނީ. މި ކޮންފަދަ ރީތި މިސާލެއްތޯ މި ދައްކަވަނީ؟ ތިމަންގެ ދެދަރިން ﷲ އާ ވަކީލޭ، އެހެނަސް ދިވެހި ރަސްކަން ދިޔަމިގިލީ މުޙައްމަދު މަނިކުފާނާ ޙަވާލޭ. އާދެ، ޝައްކެއްވެސް ނެތް، މި ވަޞިއްޔަތް ކުރެއްވިތާ މާގިނަ އިރުތަކެއް ނުވަނީސް، ދޮންބަންޑާރައިން މާތް ﷲ ގެ ތަނަވަސް ރަޙްމަތަށް ދަތުރު ކުރައްވާފި. އަވަހާރަވެއްޖެ. ދިވެހިރާއްޖޭގެ ރަސްކަމުގެ ޤަވާއިދު ބުނާ ގޮތުން ރަސްކަލަކު ފުރައުއްތަވެވަޑައިގަތީމާ، ރަސްގެފާނަކު ފަސްދާނަށް ވެޑުވޭނީ، ފަސްދާނުގަ ވެޑުވޭނީ ރަސްކަލަކު އަމުރުފުޅު ކުރެއްވީމަ. ވީމާ، ރަސްކަލަކު އަވަހާރަ ވީމާ، ރަސްކަލަކަށް އަމުރުފުޅު މި ކުރެއްވެނީ ރަސްކަލަކު ފަސްދާނު ވަޑުވަން ވެސް. ވީމާ، ދޮންބަންޑާރައިން އަވަހާރަވެވަޑައިގަތީމާ، ދިޔަމިގިލީ މުޙައްމަދު މަނިކުފާނު ރަސްކަމަށް އިސްވެވަޑައިގެންނެވީ އައްސުލްޠާން މުޙައްމަދު ޣިޔާސުއްދީނުގެ ނަންފުޅުގަ. ދިވެހި ތާރީޚުގަ މަޝްހޫރު ޙާޖީ ބަންޑާރައިން. އެހެނަސް، އެއަށްފަހު ކަންވެދިޔައީ އެގޮތަކަށް ނޫން. ޙާޖީ ބަންޑާރައިންގެ ރަސްކަމުން ދުވަސް ގަނޑެއް ފާއިތުވުމަށް ފަހުގަ، ޙާޖީ ބަންޑާރައިން ޙައްޖަށް ފުރާވަޑައިގަތުމުން، ހުރާގޭ މުޙައްމަދު މަނިކުފާނު ނުކުންނަވާ ގޮވީ، މި ދިވެހިރާއްޖެ ދަރާ އޮއްވާ، އެ ދަރަނި ދެއްކީ ތިމަންގެ ބޭބޭފުޅެއް. އެއީ ކޮން ވާހަކަފުޅެއްތޯ؟ އެއީ ރާއްޖެ މިނިވަން ކުރައްވާ، މި ހުރަވީ ދުވަހެއް އަޅުގަނޑުމެން ފާހަގަކުރާނެ ހުރަވީ ދުވަހެއް އަޅުގަނޑުމެންނަށް ދެއްވަވާފަ. ރާއްޖޭގެ މިނިވަންކަން އިތުރަށް ދެމެހެއްޓުމަށްޓަކާ ދޮންބަންޑާރައިން ހޯއްދެވީ ފަރަންސޭސީންގެ އެހީފުޅު. ރާއްޖޭގަ ފަރަންސޭސީންގެ ކޯއްޓޭއެއް ބިނާކުރައްވާ ފަރަންސޭސީންގެ ސިފައިން މިތަނުގަ ބޭތިއްބެވި. އެހީފުޅުވާން. އެހެން ނަމަވެސް، ދިވެހީންނާ ފަރަންސޭސީންނާ ޖެހުނު މައްސަލައެއްގަ ފަރަންސޭސި ވިލާތުގެ ސިފައިން ރާއްޖޭން ފައްސާލިއިރުގަ، އެބޭފުޅުންނަށް ދޮންބަންޑާރައިން ދެއްވެވި، އެބޭފުޅުންނަށް ދެއްވަން ޖެހިވަޑައިގަންނަވާ އަގަށްވުރެ ގިނަ ތަކެތި ފަރަންސޭސިންގެ ކިބައިން އެ ގިނަވީ ބައި ދައުލަތަށް ފަހުން ދައްކަވަން އަހުދު ކުރައްވާފަ. ވީމާ، ތާރީޚަށް ތެދުވެރިވާނަމަ ދެންނެވިދާނެ، ފަރަންސޭސި ވިލާތުން އަދިވެސް ރާއްޖެއަށް ދަރާ އެބައޮތޭ. ކޮންމެއަކަސް އެހިސާބުން އެ ވާހަކަ އަޅުގަނޑު ބާއްވާނަން. ދިޔަމިގިލީ މުޙައްމަދު މަނިކުފާނު އައްސުލްޠާން މުޙައްމަދު ޣިޔާސުއްދީނުގެ ނަންފުޅުގަ ރާއްޖޭގެ ރަސްކަމުގެ ތަޚްތަށް އިސްވެވަޑައިގެން ދުވަސްގަނޑެއް ވީތަނުން ހުރާގޭ މުޙައްމަދު މަނިކުފާނު ނުކުންނަވާ ދެގެދޭތެރެއަށް. ކޮބާތޯ ދެގެދޭތެރެއަކީ؟ އަދަކު ފެންނާކަށް ނެތް ދެގެދޭތެރެ. 1968 ވަނަ އަހަރާ ހަމަޔަށް ފެންނަން ހުރި މާލޭގެ ދެގެދޭތެރެ. ދެގެދޭތެރެއަށް ނުކުންނަވާ ގޮވީ، މިރާއްޖެ ދަރާ އޮއްވާ އެ ދަރަނި ދެއްކީ ތިމަންގެ ބޭބޭފުޅެއް. މިރާއްޖޭގެ މިނިވަންކަން ގެއްލިފާ އޮއްވާ އެ މިނިވަންކަން ހޯއްދެވީ ތިމަންގެ ބޭބޭފުޅެއް. ވީމާ މިރަސްކަމާ ތަޅުއްވާ މަރުއްވާގެން ވެސް މިރަސްކަން ހިފާ ހުށީމެ. މިހެން ވިދާޅުވެ ދޮންބަންޑާރައިންގެ އަހުދުފުޅު އުވާލައްވާފަ ހުރާގޭ ރަސްކަން ގާއިމް ކުރެއްވެވި. އާދެ، މީ އަޅުގަނޑުމެންގެ މައުޟޫޢާ ގުޅޭ ވާހަކައެއް ނޫން، މަޢާފް ކުރެއްވުން އެދެން. ރާއްޖޭގެ މި ދިގު ޙަޟާރަތުގަ ކޮންމެސް ވަރަކަށް ތިބޭފުޅުންނަށް މިހާރު އެނގިގެން ހިނގައްޖެ، މި ދުވަހެއް އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ ކީއްވެގެންކަން މިހާ ޢިއްޒަތްތެރިކޮށް. ހަމައެކަނި 3 މަހެއްހާ ދުވަހު ބައެއްގެ ކުޑަކުޑަ އަޅުވެތިކަމެއް ދަށުގަ އޮވެފަ، ހަމައެކަނި މިނިވަނެއްވީކީ ނޫން އިނގޭތޯ؟ ދުނިޔޭގެ އެހެން ކޮންބައެއްތޯ ވިލާތުގެ ޤައުމުތަކުގައިވެސް އެބޭފުޅެއްގެ ތާރީޚު ކިޔަވައިދޭން ރަނގަޅު ބޭފުޅެއް ދޮންބަންޑާރައިންނަކީ އިނގޭތޯ؟ އަދިވެސް ދެތިން ނުކްތާ ފާހަގަކޮށްލާނަން ވަރަށް އަވަސް ގޮތަކަށް. އަޅުގަނޑުމެން ދައްކަމު މުޙައްމަދު ތަކުރުފާނުގެ ވާހަކަ. މުޙައްމަދު ތަކުރުފާނު ޣާޒީ ރަދުންގެ ނަންފުޅު ނޭނގޭ ދިވެއްސަކު މި ދިވެހި އުޑުދަށަކު ނުހުންނާނެ ކަމަށް އަޅުގަނޑު ޤަބޫލު ކުރަނީ. ރާއްޖެ މިނިވަން ކުރައްވަވާ، އެތައް ބޮޑު ޖިހާދެއް ކުރައްވަވާ، އެއްބައި ޢިލްމުވެރިންގެ އަރިހުގަ 17 އަހަރުގެ، މާފު ކުރައްވާ، 8 އަހަރުގެ ޖިހާދެއް ކުރެއްވެވީ، 17 އަހަރުގެ އަޅުވެތިކަމެއް ނިންމެވުމަށްޓަކާ. ކޮންބައެއްގެ އަޅުވެތިކަމެއްތޯ؟ ޙަޤީޤަތުގަ ފުރެތިކާލުންގެ އަޅުވެތިކަމެއްތޯ؟ ގޯވާޔަށް ޣައިރު ދީނަށް ވެދެވަޑައިގެން، ޣައިރު ދީނުގެ މީހުންގެ އެހީ ހޯއްދަވައިގެން، ދިވެހީންނަށް ތުރާ ކުރައްވަން ހުންނެވި ނުވަވަނަ ޙަސަން ރަސްގެފާނުގެ ފުށުން ރާއްޖެ މިނިވަން ކުރެއްވުމަށްޓަކާ. އިސްލާމީ ޝިޢާރު އިތުރަށް އާކުރުމަށްޓަކާ، އެ ދަންމަރު އަލުން ރޯކުރެއްވުމަށްޓަކާ، މިއަދު އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ބިނާވެފައިވާ މިވާ ދީނީ އެތައް ޝިޢާރަކާ، އެތައް ތަޢުލީމީ ސަނަދުތަކެއްގެ އަސްލަކީ އެދުވަހު ޣާޒީ ރަދުން އިންދެވި އޮށުގެ ނަތީޖާ. ޢިއްޒަތްތެރި ބޭފުޅުން، އަޅުގަނޑު މިތަނުގަ މި ވާހަކަ މި ދެންނެވީ ވަރަށްވެސް މުހިއްމު ނުކްތާއެއް ފާހަގަކުރަން ވެގެން. މިދެންނެވި ނުވަވަނަ ޙަސަން ރަސްގެފާނަކީ ދިވެހި ޤައުމުގެ މިއަދު މި ނަން އާކުރާ ބަޠަލުގެ ޢިއްޒަތްތެރި މުނިކާފާފުޅު. ދޮންބަންޑާރައިންނަކީ ނުވަވަނަ ޙަސަން ރަސްގެފާނުންގެ ކާފަ ބޭފުޅެއްކަމުގައިވާ އަންހެން ބޭފުޅެއް، ލިއާނޯ ޑި އަޓާޑޭގެ، ލުއީސް ޑިސޯޒާ ޑި އަޓާޑޭގެ، ޙުސެން ދަހަރާ، ދޮންމަރުދުރު ފަޑިއްތަ ތަކުރުފާނުންގެ، ޙުސެން ދަހަރާދަ ތަކުރުފާނުންގެ، އަލް ވަޒީރު މުޙައްމަދު ފާމްލަދޭރި ތަކުރުފާނުންގެ ދަރިކަލެއް. ވީމާ، މި ތާރީޚީ ނުކްތާ އަޅުގަނޑުމެން ފާހަގަކުރަން ޖެހޭ. ހިލާލީ ދަރިކޮޅުގެ ރަސްކަލެއްގެ ފުށުން މިފަދަ ބޮޑު ބަޠަލެއް، އަޅުގަނޑުމެން އެބޭފުޅަކަށްޓަކާ ފަޚުރުވާނެ ބަޠަލެއް އުފަންވުމަކީ ވެސް މީ ތާރީޚީ ނަޒަރުން ބަލާއިރުގަ ބޮޑު ޢަޖާއިބެއް ވެސް މެ. އާދެ، އަޅުގަނޑުގެ ވާހަކަ މާ ދިގުވާހެން ވެސް އަޅުގަނޑަށް ވެސް އެބަ ހީވޭ. އެހެން ނަމަވެސް، އަދިވެސް ދެތިން ކުރު ނުކްތާއެއް ދަންނަވާލާފަ ވަރަށް އަވަސް ގޮތަކަށް ނިންމާލާނަން. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މި މުސްކުޅި ޙަޟާރަތް ދައްކާދޭނެ އެއްވެސް ބިނާއެއް އަދަކު ނެތް. މި ދޮންބަންޑާރައިންނަކާ، މި ޣާޒީ ރަދުންނަކާ، އިހަށްދުހު އަޅުގަނޑުމެންނާ ބޮޑު ޖިހާދެއްގެ ރީތި މިސާލު ދެއްކެވި ޝަހީދު ޙުސެން އާދަމަކާ، އަދި އެނޫނަސް ޗޯޅަ ޗޯޅާއިންގެ އަތުން ރާއްޖެ މިނިވަން ކުރެއްވި ރަދުންނާ، އަދި އެނޫނަސް ދިވެހި ޤައުމަށް އިޚްލާޞްތެރި ޚިދްމަތްތަކެއް ކޮށްދެއްވި އެތަން އަގުހުރި ދިވެހި ދަރީންނެއްގެ ޒިކުރާ ޙަޤީޤަތުގަ އޭގެ ފުރިހަމަ މާނާގެން އަޅުގަނޑުމެންނަކަށް އާ ނުކުރެވޭ. މިއަދު އަޅުގަނޑުމެން ދިވެހި ލޭ ހިނގާ ދިވެހި ދަރިންނަށް ވީތީ ޢަޒުމެއް ކަނޑައަޅަމާތޯ؟ އަޅުގަނޑުމެން އެންމެން އަތާ އަތް ގުޅާލާގެން އާ ހުވަފެނެއް ދެކެމާތޯ؟ އަޅުގަނޑުމެން ކަނޑައަޅާންވީ ޢަޒުމަކީ އަޅުގަނޑުމެންގެ މި މުސްކުޅި ޙަޟާރަތް ވިލާތުގެ ޤައުމުތަކަށްވުރެ އެތަން މުހިއްމު ފަޚުރުތަކެއް ލިބިގެންވާ މި ޙަޟާރަތް ކޮބާތޯ؟ ވިލާތުގެ ޤައުމުތަކަށްވުރެ ކުރީން ޤާނޫނީ ރަސްކަމެއް މި ރާއްޖޭގަ އޮތް. މި ދިވެހި ދައުލަތަކީ އަންހެނުންނާ ފިރިހެނުންގެ ހަމަހަމަކަން މާ އިހުންސުރެ އޮތް ޤައުމެއް. މި މުސްކުޅި ޙަޟާރަތް އަޅުގަނޑުމެން މިއަދު އަތާ އަތް ގުޅާލާގެން މާދަމާގެ ޖީލަށް ފޯރުކޮށްދެމާތޯ؟ ތާރީޚީ ބިނާތައް ތެޅީ އަޅުގަނޑުމެންގެ އަތުންނޭ. އެހެން ބައެއް ނޫން އިނގޭތޯ. ބޭރުން ބަޔަކު އަރާއެއް ނޫން. 1968 ވަނަ އަހަރު ރާއްޖޭގަ ބޮޑުގަނޑުވަރު ތަޅާލީ ދިވެހީން. އާކޯއްޓޭ ބޮޑުބުރުޒު ތަޅާލީ ދިވެހީން. ދިވެހި ދައުލަތް ދިފާޢު ކުރި އެ ބުރުޒު، ދޮންބަންޑާރައިން މި ދުވަހެއް ފާހަގަކުރަން މިޖެހޭ ބުރުޒު ތަޅާލީ ދިވެހީން. ވީމާ އަޅުގަނޑުމެން މިއަދު އާކުރަމާތޯ މިތަންތަނަށް އިތުރު ސަމާލުކަމެއް ދޭން. އަޅުގަނޑުމެންގެ މި ބަހަށް، އަޅުގަނޑުމެންގެ މި މުސްކުޅި ޙަޟާރަތަށް އަޅުގަނޑުމެން އިތުރަށް، އާދެ، ނޯޓް ކޮޅެއް ވެސް އަތުވެއްޖެ. ވީމާ މި އާ ޒިކުރާ އަޅުގަނޑުމެން އާ ކުރަމުން، އަޅުގަނޑުމެން އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށްލާނަން. އެހެނަސް އަޅުގަނޑު އުއްމީދު ކުރަނީ، ތިބޭފުޅުން މި ޢަޒުމުގެ މަތިން ހަނދުމަފުޅު ނައްތާ ނުލާނެ ކަމަށް. އަޅުގަނޑަށް މިފަދަ ފުރުޞަތެއް ދެއްވި ކަމަށްޓަކާ ނިހާޔަތަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.